에어컨 대체 가능한 핸드템 휴대성에 강력성까지 갖춘 아이템 비교. 이걸 나만 모르고 있었네? 알리사 백단 아이스터보 맥스 휴대용 선풍기가 있다고 해서 바로 가져와 봤음. 여름철 더위를 날려줄 아이템이기 때문에 기대가 정말 컸어. 일단 디자인이 세련되고 콤팩트해서 손에 쏙 들어오더라고. 100단계로 바람 세기를 조절할 수 있어서 상황에 따라 미세하게 조절할 수 있는 점도 마음에 드는 부분이야. 특히 터보 모드에서 급속 냉각 기능은 진짜 에어컨 부럽지 않더라고. 무게도 가벼워서 휴대하기 편리하고 USB-C로 충전도 간편해. 소음이 좀 있는 건 아쉽지만 그 정도는 감수할 수 있을 정도야. 여름철 필수템으로 추천하고 싶어. 너무 좋아서 마음에 드니까 별 5개. 이걸 나만 모르고 있었네. 테모와 초강력 무소음 휴대용 선풍기가 있다고 해서 바로 가져와 봤음. 접이식 디자인의 USB 충전으로 무선으로 사용할 수 있으니 완전 편리해. 특히 여름에 바람 세기가 최고라서 얼굴에 시원함을 즉각 느낄 수 있더라고. 소음도 거의 없어서 사무실에서도 사용할 수 있어 일할 때도 안심이지. 가벼운 사이즈 덕분에 어디든 쉽게 들고 다닐 수 있어 진짜 유용함. 디자인도 세련돼서 어디서 써도 폼나니까 마음에 드니깐 별 5개. 이걸 나만 모르고 있었네. 쿠팡에서 알리사 급속 냉각 에어컨 무선 휴대용 선풍기를 발견하고 바로 가져와 봤음. 일반 선풍기와는 확실히 다르더라고. 이건 진짜 시원함이 다릅니다. 갑자기 더워진 날씨에 딱 필요했던 제품인데 급속 냉각 기능이 있어서 몇 초 만에 시원한 바람을 느낄 수 있어. 디자인도 깔끔하고 가방에 쏙 들어가니까 휴대성도 최고. 다양한 풍속 조절이 가능해서 상황에 맞게 사용할 수 있는 점도 너무 좋고 소음도 생각보다 조용해. 여름 필수템으로 강력 추천. 마음에 드니까 별 5개.